Hola, Adri. Esto no es fácil. 오늘 여자친구에게 영상 메시지로 이별을 통보받은 남자 아드리안. 그는 그녀의 메시지를 확인하고 또 확인하고 갑작스런 이별이 그에겐 적잖은 충격이었습니다. Me voy. Te quiero muchísimo, pero yo ya no puedo seguir contigo. 그리고 그는 그 복잡한 마음을 깡 위스키로 달래게 되죠. 그런데 깡 위스키의 힘인지 그는 제법 취한 상태로 다른 손님과 시비가 붙고 말고 차인 것도 억울한데 얼굴까지 젖어지고 맙니다. 그리고 그런 그의 앞에 매력적인 여인 파비아나가 나타나죠. Va a llamar un taxi. ¿Dónde vive? ¿Dónde vivo? 이 와중에 수작 부리네. 그렇게 꽐라가 된 아드리아는 결국 파비아나의 집에서 하룻밤을 신세지게 되는데 실연의 아픔과 상실감을 새로운 사랑으로 치유하는 그런 영화인 줄 알았다면 큰 오산. 2011년 코미디 스릴러 영화 히든 페이스입니다. 젊고 재능 있는 지휘자로 그 당시 명성을 드높이고 있던 아드리안. 하지만 여자친구가 떠나간 뒤 지이고 뭐고 그냥 다 귀찮아 죽겠고 Todo por hoy. 다시 술집을 찾아가 파비아나를 만나게 됩니다. 감사 인사를 하기 위해서 Y también quería darte las gracias. Porque me ayudaste. Y no tenías por qué hacerlo. 그런데 그녀와 함께 얘기도 나누고 시간도 같이 보내다 보니 눈이 맞아버렸네. 그리고 그대로 두 사람의 감정이 급진전되면서 뜨거운 밤까지 보내고 마는데 뭐 사랑은 사랑으로 잊혀지는 거라지만 차이자마자 새 여친을 만드는 클라스. 그렇게 다음 날이 되고 여전히 꿀잠 중인 아드리안을 놔둔 채 파비아나는 그의 대저택 투어를 홀로 다니게 됩니다. 와, 집 무지하게 좋구만. 걔도 있네. 어우, 고급진 피아노도 있고. 그런데 파비아나는 그 집을 돌아다니다가 몇 가지 이상한 점들을 느끼게 되죠. 바로 세면대에서 나는 이상한 소리. 뭐지? 그리고 알 수 없는 물결의 움직임. 거기다 정전까지. 이 공포의 3콤보는 파비아나를 원인불명의 두려움에 떨게 만들었는데요. 그 후로도 그녀는 잊을만 하면 또다시 그 이상한 낌새들을 느끼곤 했습니다. 아이, 개새끼. Hans, fuera de aquí. 그런데 어느 날 검찰이란 사람들이 갑자기 이 집에 찾아오죠. Maestro, su novia no ha salido del país. Ya lo confirmamos con las autoridades migratorias. 애초에 아드리안의 여자친구가 떠난 것이 아니라 실종된 것은 아닌가 하는 의혹을 품고 No desapareció. Me dejó por otro. Si la policía está investigando, es Es porque es rutina. No saben nada. Fabiana, ¿no le parece un poco precipitado que el tipo ese esté saliendo con usted justo ahora que desapareció su novia? 그들은 그녀의 실종과 아드리안이 아주 깊게 연관돼 있을 거라 생각했습니다. 물론 그건 추측이었고 파비아나는 그 말을 싹 무시했죠. 왜냐면 그를 믿었으니까. 저 눈빛 보세요. 완전 빠졌지 지금. 거기다가 이 대저택에서의 호화로운 생활. 아우, 집에서 저러면 등짝 스매싱 각인데. 그런데 그때 또 그 이상한 기운이 그녀를 엄습해옵니다. 나 말고 누군가가 또 이 집에 있을 것 같은 그 느낌. 그리고 또 너냐? 기시기. 그렇게 잠시 기절했었던 파비아나. 그리고 그녀는 그 집에 뭔가 있는 것 같은 느낌을 여전히 지울 수가 없었습니다. Yo creo que hay un fantasma. Fantasma que estás ahí. Si molestas a Fabiana, te las verás conmigo. ¿Estamos? 아유, 저 눈치 더럽게 없는 놈. 그나저나 이 집엔 진짜 유령이 있는 걸까요? 사실 그곳엔 그보다 더 무서운 비밀이 있었습니다. 바로 2차 세계대전 당시 만들어진 밀실이 존재했던 것. 그리고 그곳에 아드리안의 여자친구 벨렌이 갇혀 있었던 거죠.
그녀는 그곳을 빠져나오기 위해 문을 두드리고 소리도 지르고 정말 안간힘을 다 써봤지만 이거 방탄유리야 이 사람아. 그 문은 끄떡도 안 했습니다. 결국 살기 위해 그녀는 녹이 잔뜩 섞인 물을 억지로 마셔야 했고 언제 만든 건지 알 수조차 없는 통조림을 먹으며 간신히 생존하고 있었던 거죠. 하지만 더욱 처절한 건 아드리안과 파비아나가 만나고 먹고 자고 싸고 하는 모든 것들을 라이브로 봐야 한다는 것이었습니다. 이건 뭐 사는 게 아닌 거죠. 그런데 벨레는 어쩌다 이런 신세가 된 걸까요? 정말 아드리안과 연관이 있는 걸까요? 그리고 그녀는 과연 어떤 방법으로 이곳을 탈출하게 될까요? 왓챠와 IMDb의 코미디 장르로 분류돼 있어서 영화를 보기 전 의아한 생각부터 들었던 이 영화. 포스터만 봐도 전혀 그런 느낌이 안 들지만 실제로 영화를 보면 확실히 코미디적 요소가 있다는 것을 느낄 수 있었습니다. 그것도 갇혀있는 여자친구 벨렌에게서 말이죠. Esto no es fácil. 그래서 이 영화는 스페인판 희비극이 아닌가 하는 생각이 들었는데요. 자연스럽게 우리나라 영화 기생충을 떠올리지 않을 수가 없었습니다. 집 속에 숨겨진 장소가 이야기에 중요한 역할을 한다던가 비극인 듯 희극인 듯 우픈 상황을 보여주며 완급 조절을 한다던가 물론 작품성으로 놓고 보나 재미로 보나 메시지로 보나 기생충이 훨씬 좋은 작품이라고 생각하지만 히든페이스와 기생충의 이 은근히 맞물리는 지점들이 흥미롭게 느껴지더라고요. 다만 이야기에 구멍이라 느껴지는 부분들이 적지 않게 있었고 후반부 전개는 약간 허무하지 않았나. 그리고 불필요하게 느껴지는 노출신이 상당히 많은 편인데요. 몇몇 장면들은 이해가 가지만 굳이 저렇게까지? 거기에 대해서 몇몇 분들은 아주 감사하다는 평을 남기고 있었습니다. 저도 뭐 딱히 불만은... 참고로 청불입니다. 그럼 감상자표는 설명란에서 확인해 주시면 감사하겠고요. 스포일러 댓글 주의하세요. 이상 묵이었습니다. 영화 잘 봐요.